พี่น้อง สิไปสู่ขอกันแล้วเด้ สิไปหมั้นไปแต่งกันแล้วเด้ พระเอกเจมส์บอนด์ เจมส์บอนด์ อภินันท์ กับนางเอกยาหยี เกตมณี แห่งหมอลำใจเกินร้อย บอย ศิริชัย พี่น้องเอ๋ย หลังจากคบหาดูใจกันมาโดนเนาะ ก็มีคลิปมีภาพอะไรน่ารักน่ารักกุ๊กกิ๊กกุ๊กกิ๊กให้เบิ่ง จากหมอลำใจเกินร้อย พี่น้องเอ๋ย มีบ้านฮัก YB บ้านฮักหยีบอนด์ พี่น้องเอ๋ย อุ้ย มาลัยนี่ก็เป็นมาลัยคู่เด้ แล้วก็มีรูปสวีทหวานแหววนำให้เอฟซีได้เบิ่งกันดูๆ หลายคนก็ลุ้นกันว่ามื้อใดน้อ ปีใดน้อ สิหมั้นสิแต่งกัน สิเป็นคู่จิ้นหรือคู่จริงน้อ สิเฮ็ดเล่นหรือเฮ็ดอีหลีน้อ และแล้ววันนี้ พระเอกเจมส์บอนด์ อภินันท์ ควงแขนกับน้องยาหยี เกตมณี เข้าไปหาแม่แตนใจเกินร้อย แม่ของบอย ศิริชัย ไปบอกว่า อันสิได้ไปหมั้นไปแต่ง สิไปสู่ขอผู้สาวแล้วเด้ ว่าซั่นว่าน่ะ แม่ไปเว้าซอยแหน่ ไปต่อซอยแหน่ ว่าซั่นว่านั่นน่ะ แม่แตนก็บอกว่า โอ้ย ก็โทรไปบอกแล้วเนาะ อย่าสู่ฮ้องแพงหลาย อย่าสู่ฮ้องไกลหลาย มันสิยื้อบ่ถึง พะนะว่า เว้าดีๆ แม่แตนก็ได้ พี่น้องเอ๋ย เป็นอันว่าชัดเจนแล้ว ชัดเจนแล้ว ข้อยเอียงหูหน่อยฟังว่าวันที่ 4 นี่เด้ วันที่ 4 นี่เด้ ผู้เฒ่าเพิ่นสิไปเว้าไปขอกัน พี่น้องเอ๋ย โอ้ย ก็ฮักให้แพงกันเด้อ บ่ทันได้ไปขอไว้ บ่ทันได้แต่งเทื่อดอก แต่ข้อยสิอวยพรไว้ล่วงหน้า พี่น้องเอ๋ย ฮักกันแพงกันจนถือไม้เท้ายอดทองกระบองยอดเพชรพุ้นเด้อ ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำพ่อหมื่นพ่อแสน สายนิ่งสายเน้นฮักกันฮอดเฒ่า ตราบเท่าเฒ่าร้อยปีพันปี เป็นผัวฮั่งเมียมีผัวหมั้นเมียยืนทุกวันคืนจงอยู่สวัสดีด้วยข้าเทอญ บ่ได้เป็นผัวเป็นเมียเทื่อ แต่ข้อยอวยพรไว้ล่วงหน้า เพราะว่าเขาเจ้าสิสู่ขอกันแล้ว ต้องแต่งกันแน่นอน ข้อยอวยพรไว้เรียบร้อยเลย ออกจากบ้านอย่าได้มีศัตรู ให้มีคนมาซอยสู้ ซอยขน ซอยหาบ มีโชคลาภเลี้ยงน้อง มีข้าวของแน่นอั่ง ให้ได้นั่งเป็นเศรษฐี สองสามีภรรยาควรคู่ นี่ข้อยเว้าไว้ล่วงหน้าเลย เป็นสามีภรรยาควรคู่เลย ให้เจ้าอยู่ถาวร ยามกินยามนอน อย่าได้อึด อย่าได้อยาก ของล้นปากโภชนะอาหาร มีลูกหลานหลวงหลายเหลือมาก บ่ได้อึดได้อยากสรรพสิ่งอันใด ให้ไปไวมาคล่อง ให้เจ้าท่องศีลธรรม จมมะม่ำคำพระเจ้า ฮักกันจนฮอดมื้อเฒ่า ถือไม้เท้ายอดทองกระบองยอดเพชรพุ้นเด้อ ผู้บ่าวเจมส์บอนด์ อภินันท์ ผู้สาวยาหยี เกตมณี หมอลำใจเกินร้อย หมั้นยืน หมั้นยืน เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ